ได้อะไรให้คนงานกิน สวัสดีจ้า พักผ่อน กินข้าวกินน้ำกับพี่น้อง ลาบเป็ดจ้ะ เหลือเป็ดสามตัว เพราะแม่เจ้าอุ้ยว่าสิลงมาเอา ผูกแขนเขาบอก จักว่านี่แหละ ถ้าอยากผูกแขน ตอนบ่ายว่าสิลงมาเอา เป็ดอะเนาะมื้อนี้ ซีนมันนะ แต่เออกับอันขาเนี่ย สบายดีเด้อพี่น้อง นี่คือลงมาช่วยค่ะ ช่วยทำกับข้าว เขาจะขึ้นมากินเทิงบ่ เออ บอกเลยเด้ มันเฮ็ดแบบเมาเด้ คนสวยคน แล้วดอก พอดีแล้วมาแล้ว เขาก็จะรู้เป็นมะเร็ง นี่มองถ้ามองมันหลบ เป็นมองเป็นมองทางเขาก่อนนะ มันเป็นบ้อนเป็นบ้อน รอดแต่พ้นบ่ ตำบักหุ่งแล้วเฮ้ย จำไว้เด้อ เขาขึ้นมาก็เตรียมไว้ ลาบเป็ดจ้าพี่น้อง เป็ด 4 โลค่ะ เกือบ 4 โล หากจักละสิเอาจักโต จักละสิเอาจักโต เป็ดอ่อนให้ละห้าจังขากินตัวผูนตัวหนึ่ง เป็ดเถาน่ะตัวหนึ่งมันตีกัน มีสองโตเลย เออ คนเขาอยู่นี่ เขาก็มือวันที่ 4 เนี่ยคนโลก เป็ดออกไก่ มันแห้งแล้วก็แม่น เดินไปเลย อันกู้ไปน้ำห้าตัดนั่นนี่มันแห้งไว้อยู่ดอก ตัวตัดน่ะมันแห้งไว้อยู่ นั่งบ่ทันเลยบ่บ่เลยเนี่ย ห่วย ลุงตัด มันมาเมื่อยบัดหื้อแล้ว วิดเลยกับข้าวเหนียวของเฮานี่ เวทก็ไผก็ตัดน่ะ มื้อนี้นะ วันนี้ไผนั่นแหละ ลมวงๆ อยู่ มันก็บ่เทิงขันว่าฮ้อนว่าอ้าวเด้ เขาก็เสียงได้แล้วหรือบ่ ยัง เขาก็ อันนี้เราก็ตัดคือกันแล้วมันก็ เหลือคน ลาบเป็ดจ้ะ ลาบเป็ด อร่อย อร่อย เมื่อยน้ำพัง เมื่อยฟัง พ่อใหญ่อันนั้น พ่อใหญ่จันเจ้ยเด้แล้วว่า ถ้าจะเกิดไปท้องพ่อท้องแม่แล้วว่าวันนี้เกิด 11 12 คนนี่ทุกข์แห้งๆ แล้วว่าบ่เคยเห็นนี่เราอะ นำหลายทาง ห้วย บ้านอำมาลายังยามโต้งอยู่ เป่งลงน้ำเด้ ป่าในนามันในหนอง เออ เขาแล้วแล้ว เขาได้เกี่ยวต่อเนื่องเด้เขาเลย มันบ่ได้หยุด เจ้าละฟัง ข้าวเขาย่านหมูตื่นแล้วก็หยุดอีก ยังเฮ็ดน้ำบุญวันเกิดบักทีนาง เกิด เกิด ย่านมา ย่านหมูตื่น มันเกิดอีกแล้ว นี่จะเกิดอีกแล้ว เตรียมอันนั้นแล้วแหละ เครื่องตำ ลาบเป็ด อร่อย อร่อย เอาแล้วนะ แซ่บในปากนะแม่นเอาแล้ว เขาใส่แล้วให้นั่นแหละ เขาจะขึ้นมาเลยแหละ คืออ้ายแท้เท่านนท์นะ เอือเด้ออยู่ในนอก เพิ่นหักหน้านี่ดอก เพิ่นสิฮอดวันเกิดเพิ่น เพิ่นหักอายดอก ก็ไว้เนี่ย เพิ่นติ๊กเดียวเนี่ยเพิ่นว่า เกิดเพิ่นนั่นแหละ วันที่ 5 นี่ เว้าบุญบ่แล้วบ่เลิกนี่ เว้าอยู่จ้ะ เออ สิได้ขึ้นอยู่ดอก หักบ่มีพัง เว้านะ บ่มีพังนะ พวกมันใหญ่น่ะ เอาวันเกิดนุ่มมีเหรอวะ เฮ็ดกับปุ้นแม่เพิ่นก็เอาเป็ดเพิ่นนั่นแหละ เป็ดเพิ่นได้สี่โต สิไปตำโพะ สียาวๆ โอ้ย ชิมหน่อยไหม ปากแฟลนอยู่เดี๋ยวนี้นะ ปากตายแล้วเดี๋ยวนี้นะ กินยาอันนั้นแล้วก็ ตั้งแต่พูดบ้านนี่ปากตายเลย ดูนะ แซ่บ เขาสิมาเอาน้ำแข็งมาใส่อันนี้โลด ตุ่มเชื้อมันบ่ได้เกี่ยวกับอาหาร เห็นแต่เอาข้าวเปลือก เขาสิมาซื้ออยู่มื้อแลง ไม่เท่าอุ้ย เราจะเอาจักตัวแล้วเหลือสามตัวนะ คันเราอันนั้นบ่พอกับเพื่อนยายเครือน่ะหลายอยู่เป็ด เป็ดน่ะเนาะช่วงนี้นะ โอ้ ทางอันนาดูน่ะก็ต้องการเป็ด ถ้าคือบ่มีเป็ดขาย ยังจักตัวจ้ะ เบิดแล้ว มันได้ ตำบักหุ่งเฮ็ดแจ่วนำพี่น้องเอ้ย แล้วก็ต้มเป็ด ลาบเป็ด ก็ย่าแล้ว มันขาดบ่ได้เด้ตำบักหุ่ง ถ้ามีตำส้มตำ มีงานต้องมีส้มตำ บ่มีข้าวปุ้นนะ เฮาบ่ได้ไปซื้อ กินตัวนี้แหละ เกี่ยวข้าวไฮ่เดียวก็เจ็บหลัง ข้าวลง ได้เกี่ยวทุกไฮ่อยู่แล้ว เกี่ยวข้าวไฮ่เดียวก็แมงมุมกัดดิ อ่ะ เอื้อมาฮอด พอแมงมุมเขา เพิ่นสิได้ไปเป่า เพิ่นสิได้ไปเป่าอะไรมันตีนเสีย กะปูถูใส่ไหมเอื้อ เออ ในห้องน้ำน่ะมีอยู่ แม่นบ่ เออ กะปูกับน้องแก้วนะ เจ้าเขาว่ามันบ่เป็นหยังแมงมุมอันนี้น่ะ ไผวะ เจ้า แมงมุมมันบ่มีพิษ บ่าวนาไว้ แมงมุมบ่มีพิษ มันตัวสิยาวๆ ได้ ห้อย คันตัวมันมีพิษนะ กับหม่อง เห็นบ่อัน บ่ หมอนุก มันกัดจนเลือดออกแล้วเฮาบีบเลือดออก อันโตมันยาวๆ เลย อันขา ห้วย โยงเยงโยงเยง ของเฮาน่ะมันมาปวด นิ้วใดวะ นิ้วซี้บ่ บ่ บ่มี ของเฮาน่ะมันกัดนิ้วซี้ คือว่า นิ้วซี้ยังนิ้วนี้ นิ้วกลาง นี่บ่ เออ เออ ตัวนี้บ่ ก็เดี๋ยวว่าโซ่ให้กล้องเบิ่งอยู่ สิมีงานลอยกระทงอีกเหรอ งานนี้ใส่อีกแล้ว อยู่ยังนะครับ อยู่โนนพาย อยู่โนนพาย มีวงดนตรี โอ้ย อยู่โนนพาย ผมให้ได้ไป เคยไปบ่ เคย แต่มันไกล ใส่หมากกอกนะพี่น้อง แซ่บอยู่ได้ของยายเสิร์ชนะ รอ ว่าสิรอกินแกงเห็ดนำแม่นางตุ้ย นางสิถือมาบ่ นางว่าสิถือมาอยู่ แต่นางยัง ตอนนี้นางยังซักเครื่องอยู่ มะนาวนี่น้ำลายอยู่ดิ น้ำลายอยู่มะนาว ทอดแล้วมันสิส้มโพด รู้นะคะ ก็จองให้แม่เลย ตัวเดียวนี่เต็มหม้อ ห่วย เกือบ 4 โลเฮ้ย บ่วงออกแล้วที่ นี่นี่ หันเด้อ น้ำนั่นเด้อนะ นี่เด้อ สิมาซื้อน้ำแข็งอีกกัน เค็มหน่อย โอ้ย จะแม่นไอมึงนนน่ะกะ โอ้ย พี่น้อง ยังคือมีกิโลนะอันนี้นะ เอาไม้จิริบินมาจับ มันบินมาแต่ไส เบิ่งจากสีสัน แซ่บอีหลี อร่อยปาก ลำบากตูด เป็นตาเผ็ดอยู่เด้อเฮ้ย โอ้ บอก อีหยัง บอกนางซื้อข้าวปุ้นมาแน่ เอา ก็เราสิมาซื้อข้าวปุ้น ไปซื้อข้าวปุ้นหรือไปซื้อน้ำแข็ง จักเด้ เราไปแต่บ่อื่น ยังติบอก คือ สติ๊ก รถ บอกแล้วซื้อข้าวปุ้นมาแน่ ไปแล้วบ่ คือว่าเราสิมาซื้อข้าวปุ้นบ่แม่นบ่ หรือมาซื้อน้ำแข็ง ยวกยวกยวก ตำบักหุ่งลาบเป็ดบ่เฮ้ย ตำบักหุ่งลาบเป็ด แล้วก็ต้มเป็ด เออ 4 โลมันมั้งเป็ดมื้อเช้านี่ครับ ปาด อ้วนครับ โอ้ พ่อค้าตำบักหุ่ง คืออยู่ได้โอ้ คือบ่ เปิดไหม เจ้าแหละเปิด ก่อนสิขายให้ เปิดแล้วไงครับ เปิดแล้วครับสิไปตำให้ บ้าบ่เฮ้ย เจ้าของแล้วว่าเป็นผู้เปิด ถือรางวัลที่ เอกสิมาส่งให้ดอก บักหุ่งกับผัก รางวัลที่ 1 ก่อน น้อยจะหนี ให้ลิโอเปิดร้านส้มตำบักหุ่ง เขาสิมาส่งให้ดอก เออ ถือรางวัลที่ 1 ก่อน โอ้ย ถือรางวัลที่ 1 กับบ่เฮ็ดซะแล้ว มาชิมซอยนี่ ชิมโลด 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 ฉันเชื่อในฝีมือเธอ แซ่บอยู่ จาง พอแล้ว พอแล้ว พอบ่ เพิ่มคนน้อยหนึ่ง น่า แซ่บอีหลีได้นี่นะ สำหรับปากครับ เออ ประมาณนั้นแหละ เบิ่งจากสีหั่นนะ จาง คันสีอันนี้จักหน่อย ไป แต่ว่าเธอตื่มลงไปนี่สิพอดีนะ เห็นบ่ สีมันต่างโลด แดงบัด จักจานบัดนี้ จาน จาน ตัก ตัก พี่น้องเบิ่ง ตำบักหุ่งดีโอ เสียดายบ่มีหมากกระถินเนาะ หมากหยัง หมากกระถิน หมากกระถิน เม็ดหมากกระถินนั่น เออ หมากกระถินนั่น บ่มี บ่มี โอ้ย ในเฮือนนี่เจ๊ซื้อนะ ตำบักหุ่งเคิม พอแล้วเฮ้ย ก็เอาเด้อ คันอยากได้ พอแล้ว เออ เออ จานละ 20 บาท พี่น้อง บ่ได้ขายแพงคืออยู่อันนครพนมดอกหว่า อะไรนะ เฮากินอยู่นะ 2,000 ปลาย แซ่บ เป็นยังไง เผ็ดบ่ ตำบักหุ่งอยู่นครพนมน่ะแพง แพง ข้าวตำเนี่ยมีแต่บักพริกเนาะ เขากินน่ะ เฮ้ย ทั้งเผ็ดทั้งเค็มเว้ย มีหยังแน่ก็ เขาเอาปลาเผามาเลยเนาะ ปลาเผา ส้มตำ ตำนู่นนี่นั่นหน่อยนึง พี่น้องเอ้ย แล้วก็สั่งข้าว สั่งน้ำเป๊ปซี่มาเนาะเฮ้ย แล้วมีแต่ตำบักหุ่งกับอันอิหยังหน่อยนึงนี่แหละ เพราะว่าเบิดตั้ง 2,000 ปลาย เดี๋ยวเบิ่งหน้ากันโลด พี่ บ่เคยพ้อตำบักหุ่ง พี่น้องเอ้ย ทั้งเผ็ด ตำบักหุ่ง 2,000 พี่น้อง บ่เคยพ้อ บ่เคยเห็น อันนี้ 20 บาท บักหุ่งบ่อึดเลย ยังเคยมีขั่วกุ้งพร้อม เออ พอดีแล้วเอาไปโฮยกับอันนะ เอาไปโฮยกับอันตำบักหุ่ง จะแม่นเว้ายาก จะแม่นติดอ่าง โอ้ พาข้าวไปแล้ว ทีมงานทางนั้นอัน พากันตัดข้าว ทางนี้ก็มาเกี่ยวซอยเออซีพี่น้อง ถั่วจุ้ง ถั่วจุ้ง แน่นอนนะเฮ้ย เฮาก็บ่ได้ลองใส่เบิ่งเนาะน้ำ นั่นก็ได้ โอ้ มันคือตัวขาว มันคือบ่ตัวเหลือง แม่น เฮามันก็ขาว อ่ะ กิน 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 พี่น้อง กินข้าวเที่ยง แซ่บบ่ แซ่บบ่ ต้มเป็ด ตำบักหุ่ง แล้วก็ลาบเป็ดพี่น้อง แล้วก็มีขั่วกุ้งพี่น้อง ขั่วกุ้ง สมทบ ทีมงานตัดข้าวพี่น้อง ทีมงานตัดข้าว หึ บ่เห็น กินบ่น้ำกิน ได้หัวนี่มา ฮะ มันคือหัวหยัง มันคือหัวหยัง มันสาคู มันรู้สึกว่า มันคือเป็นจังซี่ กินแล้วก็ติดแข้ว มันคือหน่อเข่งเลย กิน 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 พี่น้อง มืดมาแล้วฝนน่ะ กะบ่ว่า จ้า กินข้าวเที่ยงพี่น้อง มากินข้าวเที่ยงนำกันพี่น้อง มา มา นุ่นนี่บ่กินบ่ ยังจะมามืดมาแบบนี้ มืดลง ไม่รู้มืดลงงนยัน ไผบริสุทธิ์เอาไปปักตะไคร้ มีแต่แนวแซ่บๆ พี่น้อง มีแต่แนวแซ่บๆ ติดตาม ไปพี่น้อง ไป เฮาก็สิกินข้าว ติดตามคลิปหน้ากันแล้วกันเนาะพี่น้องเนาะ ขอบคุณ ขอบคุณพี่น้องเด้อที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจนะพี่น้อง ทุกการติดตามเนาะพี่น้องเนาะ ไปละพี่น้อง สวัสดีครับผม บ่สนเลยแหละจ้า จีตากเจ็ดแดดเจ็ดฝนเกยแข็ง ให้มันตักไว้น้ำได้เลย จะตากเจ็ดแดดเจ็ดฝนเลย อันนี้ซอยแถวนี้เขาก็เลย